މި ހިސާބުން އަޅުގަނޑު 3 މިނެޓްގެ ފުރުސަތެއް އަރުވަން ކަމަށް ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް ވެސް އާއްމު ގޮތުން އެހާކަން ހާވަރުގެ ފުރުސަތެއް މި ބަޖެޓުގެ ތިންވަނަ ކިޔުމުގަ އިއްޒަތްތެރި މެމްބަރުންނަށް އަރުވަނީ. އެހެން ކޮޅުމަޑުލު އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝަރީފަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން މިއަދު މި އިއްޒަތްތެރި މަޖިލީހުން ފާސްވެގެން މިދިޔަ 2009 ވަނަ އަހަރުގެ ތެރޭގަ ކުރުމަށް ބަޖެޓުގަ ހިމަނާގެން ކުރުމަށް ހަމަޖެހުނު ކަންތައްތައް ތެރޭގަ ވަރަށް ބޮޑެތި ކަންތައްތައް އެބަހުއްޓޭ. އާދެ، މިހާރު އަޅުގަނޑުމެން ހެލްތު ދާއިރާއަށް ވިސްނާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ބަޖެޓުގެ ގާތްގަނޑަކަށް ހަމަ ޔަގީނުން ވެސް ހަތަރު ބައިކޮށްލާ އެއްބައި، މުޅި ބަޖެޓުގެ ހަތަރު ބައިކޮށްލާ އެއްބައި ނުވަތަ ފަސް ބައިކުޅަ އެއްބައިގެ ހަރަދު އިތުރުވެގެން އަޅުގަނޑުމެން މި ދިޔައީ. އިއްޒަތްތެރި މެމްބަރުން އިއްޔެ މި އިއްޒަތްތެރި މަޖިލީހުގަ ވާހަކަފުޅު ދައްކަވަމުން ސަރުކާރުން ވިސްނާވަޑައިގަތީ 15 އަހަރު ދުވަސް އިތުރު ކުރުމަށް، ދައުލަތަށް އާމްދަނީ ހޯދުމަށް ރިސޯޓްތަކުގެ މުއްދަތު އިތުރުކޮށްގެން، އެކަމަށްވެސް ހަމަ ގާތްގަނޑަކަށް މިތަނުގެ ވަރަށް ގިނަ ބޭފުޅުން ވަނީ އިއުތިރާޒް ކުރައްވާފަ. އެހެންވީމަ، ސުވާލަކީ، ސަރުކާރެއް ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ފުރިހަމަ ތާއީދާ އެއްކޮށް އިންތިހާބު ކުރި ސަރުކާރެއް އޮވެ، އެ ސަރުކާރު ހިންގަން ފައިސާ ލިބޭނެ ގޮތް މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުން ބޭނުންފުޅު ނުވަނީތޯ ދޭން؟ އެއީ ސުވާލަކީ. އެއީ މިއަދު އަޅުގަނޑު މި ފާސްކުރި ފާސްކުރުންތަކުން ދޭހަވެގެން މި ދަނީ އެއީ، ދޭހަވާ އެއްޗަކީ އެއީ. އަޅުގަނޑުމެން ރާއްޖޭގެ ރައްޔިތުންގެ ފުރިހަމަ އަޣުލަބިއްޔަތަކުންނޭ ސަރުކާރެއް އައްޔަންކޮށްފައި އޮތީ، ހޮވާފައި އޮތީ. އެހެން ވެއްޖިއްޔާ މި އިއްޒަތްތެރި މަޖިލީސް ކޯޕަރޭޝަން ދޭން ޖެހޭނެ. އަޅުގަނޑު ވާހަކަޔަކީ، ސަރުކާރެއް ހިންގުމަށް ބޭނުންވާ ބަޖެޓު ފާސްކޮށްދޭން ޖެހޭ. އެ ބަޖެޓުގެ ތެރޭގަ ނުވާނެ ކަންތައްތަކާ ދައުލަތަށް އާމްދަނީ ނުލިބޭނެ ގޮތަށް ހުރި ކަންތައްތައް، ލިބޭނެ ގޮތަށް ހުރި ކަންތައްތައް ހުއްޓުވައިގެނެއް ނުވާނެ. ދައުލަތަށް އާމްދަނީ އެނގިވަޑައިގަންނަވާނެ، ވަރަށް ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، މިއުޅެނީ ގައުމު ލޯނުތައް ނަގާ އެތައް މިއޮތީ ގައުމު ހުސްކޮށްލާފަ. އެ ގައުމެއް މި ދަރާ ކުރިއަށް އަޅުގަނޑުމެން 52 މިލިއަން ޑޮލަރު މިއަހަރު އެބަ ދައްކަން ޖެހޭ. އެ ބޭރުން ނަގާފަ ހުރި ލޯނުތަކަށް. ކޮން ބައެއް ނަގާފަ ހުރި ލޯނެއްތޯ އެއީ؟ 52 މިލިއަން ޑޮލަރު މިއަހަރު ކޮންމެ ގޮތެއް ހޯދާން އަޅުގަނޑުމެން ބޭރު ލޯނުތައް އަދާކުރުމަށް އެބަ ދައްކަން ޖެހޭ. އެއީ ބަނދަރުތައް ހަދަން، އެއީ ކަރަންޓު ލާން ހުރި ލާރިއަކީ. އެ ލާރި މި ދައްކަން ޖެހެނީ ބޭރަށް. އަޅުގަނޑުމެން ރައްޔިތުން އަތުން ޓެކްސް ނަގާގެން، ރައްޔިތުން އަތުން ގޮތްގޮތަށް ލާރި ނަގާގެން، އަޅުގަނޑުމެން ކަންކަން ކުރަން ހުރި ލާރިކޮޅު ބޭރަށް ދައްކަން މި ޖެހެނީ. 30 އަހަރު ވީއިރުގަ އެނގިވަޑައެއް ނުގަންނަވާ މިތާނގަ ބަނދަރުތަކެއް ހަދަން ހުރި ކަމެއް. 30 އަހަރު ވީއިރުގަ އެނގިވަޑައެއް ނޯންނަ ޕްރީ ސްކޫލްތަކަށް ލާރި ނުދީ ހުރި ކަމެއް. 30 އަހަރު ވީއިރު އެނގިވަޑައެއް ނުވާ ދިވެހިރާއްޖެ ރައްޔިތުން ހެލްތު އިންޝުރެންސް ދޭން ޖެހިފައި ކަމެއް. މިއިން އެއްވެސް ކަމެއް އެނގިވަޑައެއް ނުގަންނަވާ 30 އަހަރު ވީއިރު. މިހާރުތޯ މި އެނގެނީ؟ މިއަދު މި މަޖިލީހުގަ ތިއްބަވަންތޯ މި އެނގެނީ؟ ޕްރީ ސްކޫލްތަކަށް ލާރި ދޭން ޖެހޭނެ ކަމަށާ، ހެލްތު އިންޝުރެންސް ހުރިހާ މީހުންނަށް ދޭން ޖެހޭނެ ކަމަށާ، ހިލޭ ބޭސްފަރުވާ ކޮށްދޭން ޖެހޭނެ ކަމަށާ، ފާހާނާ ހޮޅި ލާދޭން ޖެހޭނެ ކަމަށާ، ސާފު ބޯފެން ދޭން ޖެހޭނެ ކަމަށާ، އަދި ބަނދަރުތައް ހަދާން ދޭން ޖެހޭނެ ކަމަށާ. މިހާރުތޯ މި އެނގެނީ އަޅުގަނޑުމެންނަށް؟ 30 އަހަރު ކީއްވެތޯ މި ވޭތުވެދިޔަ ހަތަރު އަހަރު މި ވާހަކަ ނުދައްކާ؟ އަޅުގަނޑުމެން ހައެއްކަ މީހުން މިތަނުގެ ވާހަކަ ދައްކަމުން ދައްކަމުން މި ގެންދިޔައީ. މިކަން ކޮށްދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އަޣުލަބިއްޔަތެއް ނެތޭ އޭރަކު. އަޅުގަނޑުމެންގެ އަޣުލަބިއްޔަތު ނެތުމުގެ ސަބަބުން އެކަން ނުވީ. އެހެން ނޫނަމަ އެފަހަރު އަޅުގަނޑުމެން އެއްޗިހި ފާސް ކުރާނަން. ހުންނާނެ ހުށަހަޅާފަ އަޅުގަނޑުމެން. ވަރަށް ގިނަ ހުށަހެޅުންތައް ކޮންމެ އަހަރަކު ބަޖެޓުގަވެސް ހުންނާނެ ހުށަހަޅާފަ. އަދި އަޅުގަނޑުމެން ހުންނާނެ ޕެޓިޝަން ހަދާން ހުށަހަޅާފަ. އެކަން ފާހެއް ނުކޮށްދެއްވާ. މިއަދު އަޅުގަނޑުމެން މިގޮތަށް މި ކަންތައް ކުރަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި ބަޖެޓު އަޅުގަނޑުމެންނަށް މިހާރު މި ބަޖެޓަށް އާމްދަނީ ލިބޭނެ ގޮތްތަކެއް އަޅުގަނޑުމެން އެބަޖެހޭ ހުށަހަޅަން. އެހެންވީމަ އަޅުގަނޑު މާދަމާ މި އިއްޒަތްތެރި މަޖިލިސް ހިނގާ ކަމަށް ވަންޏާ ނުވަތަ ދެން ހުޅުވޭ ދުވަހަކު އަޅުގަނޑު ޕެޓިޝަން ހުށަހަޅާނަން. އިއްޒަތްތެރި މެމްބަރުންނަށް މި ދަންނަވަނީ އަޅުގަނޑު ހުށަހަޅާނަމޭ ހުށަހެޅުމެއް ދައުލަތަށް އާމްދަނީ ލިބޭނެ ގޮތަށް ކަންތައް ކުރައްވަން ތިބޭފުޅުން ވޯޓް ދެއްވާށޭ. ވޯޓް ނުދެއްވައި މިކަމެއް ނުކުރެވޭނެ. ވަގުތު ހަމަވެއްޖެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.